উবা হদ্দে, আঁই আইলাম দে উগ্গা উট খুঁজিবিল্লাই। আইলাম দে কিয়ল্লাই? এহন তো দেইদ্দে এডে বড় আলা অবস্থা খারাপ। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুর মাথা খুব গরম ম্যানেজারর উদ্দি। বিষয় কি? ঝগড়ার বিষয় কি? চেরাগর বঁতি এক্কানা টানি দিয়ে দে, বেশ জ্বলের দে। ইসব। চেরাগর কিতা দে? বঁতি হদ্দে না? ফিতে ইয়ানরে এক্কানা হমত্তুন কি গরি দিয়ে দে? বাড়াই দিয়ে দে, তেল বেশ জ্বলের দে, ইয়াল্লাই ম্যানেজারর উদ্দি কি অইয়ে? আয়, বুড়োয় হদ্দে, এক্কানা চেরাগর বঁতি টানি দিয়ে দে, ম্যানেজারর কিয়ামত চলের। এ ফাঁকত যুদি আঁই উগ্গুয়া উট খুঁজি দই, তইলে তো আঁর মত হাঁচাইয়ে। ইন্দিক্কিরি চেরাগর বঁতি টানি দিয়ে দে, তেল বেশ জ্বলের দে, ম্যানেজারর কি চলের? কিয়ামত। এডে এই ফাঁকদি যুদি আঁই উগ্গুয়া কি খুঁজি? উট তো উগ্গুয়া দামি জিনিস, এসে হন নি? আঁর রসুল পাক একদিন মসজিদে নববী শরীফর বারান্দা মুবারকত বই লইয়ে। আঁর রসুল পাক নামাজর ফরে মসজিদে নববী শরীফর বারান্দা ইয়ান, বারান্দা নাই, বারান্দা মোবারক। আঁর রসুল পাক যিন্দি কদম রাইক্কে ইয়ান কি? মোবারক হঅ না? মোবারক। আঁর রসুল পাক উজু বানাইলে সাহাবি অল গলা লইয়েরে, জিনিস লইয়েরে, ফাতিলা লইয়েরে বই থাইকতো দে, আঁর নবীর উজুর ফানি এগুন তবরুক হিসাবে হাইবাল্লাই আর গিলিবাল্লাই। আঁরার উজুর ফানিত গুনা ঝরে, রসুল পাকর উজুর ফানিত নূর ঝইত্তো, নূর, নূর, নূর। ঠিক নে? আঁরার শরীল এক্কানা গরি ঘামাই গেলে এক্কানা গন্ধ বার অয়। আর আঁর রসুলত্তে ঘাম ধরিলে আতিয়াবু মির রিহিল মিসকি, মেশকে আম্বরর খুশবু বার অইতো। বড় গরি হন। তইলে আঁরার ফায়খানা বাঁশ, আঁরার প্রস্রাব বাঁশ, আঁর রসুল পাকর প্রস্রাব ফায়খানা আল্লার জবিনে গিলি ফেলাইতো তবরুক হিসাবে। আঁর নবীর চুল মুবারক হনদিন হাডের, সাহাবায়ে কেরাম তারিখ দি বই থাইকতো। ইয়া রাসূলুল্লাহ, ইক্কিনি গরি খবর হইবেন দে, অনর চুল মুবারক হঁত্তে হাডিবেন? এইল্লা গরি সাহাবি অল বলে ন লইতো, ঠেলাঠেলি ফরি যাইতো গই। আঁর নবীত্তুন এক্কানা চুল মুবারক লইবাল্লাই, ইয়ান নিয়েরে কবরর সম্বল হিসাবে আল্লারে দেখাইবাল্লাই। কিয়ামতর দিন আল্লারে দেখাইবাল্লাই। তান নবীয়ে শেষ পর্যায়ে হইতো দে, এই চুল্লুন এক এক সাহাবি অলরে এক্কান এক্কান গরি কি গরি দিত, তবরুক হিসাবে ভাগ গরি দিত। সুবহানাল্লাহ হঅ না। এক্কান চুল মুবারক মা উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহার কাছে আছিল, আঁর রসুলর স্ত্রী উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহার কাছে আছিল। তই সাহাবায়ে কেরাম দুঁরি দাঁড়ি আইস্তো, অ মা, আঁর রসুল তো রওজা মুবারকত গিয়ে গই, এহন আঁর ফেট হঁরার। তান নবীর এক্কান চুল মুবারক আছিল দে ইয়ান আনি ফানিত ভিজাইয়েরে এক্কানা লাড়ি দিত। হদ্দে, হাই ফেল গই, আঁর নবী আঁরে ওষুধ ইয়ান দি গিয়ে দে। হাই ফেলাইতো, সঙ্গে সঙ্গে ভালা অই যাইতো। সুবহানাল্লাহ। আহা। এত নুরুন নবী আঁরার নসিবে ধরি গেলে। তোরা দুনুজন হডে যদ্দে? তুই এই মাথা, উইতে ওই মাথা। যা গই যা, উইতে কবরস্থান ইন্দি, এলান নিয়ে দিব কি দিব আল্লাহ। আচ্ছা যাক, যিন্দি ববি ব, শান্তি পাইলে অর। কমপক্ষে ন যাইস গই। বুঝত আইয়ের না? আঁর রসুল পাক, যাক, আর উগ্গুয়া ফুরাইয়ে, বয়, ইয়ে দে। আল্লাহ আঁরারে কবুল গরক। বড় গরি হন। চা খাইলাম না? খাইয়ে হদ্দে, তুই হত্তুন দেইলি? ইতে চা আছে, এক্কানা হমাইয়েরে গরম, গরমত্তুন দো। সালাতুন ইয়া। چھوٹے نہ کبھی تیرا دامن، چھوٹے نہ کبھی تیرا دامن، یا خواجہ معین الدین حسن، یا خواجہ معین الدین حسن۔ ہے تم پہ فدا سب تن من دھن، یا خواجہ معین الدین হাসান সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। আমিন। বুঝত আইয়ের না? আঁর রসুল পাক মসজিদে নববী শরীফর বারান্দা মোবারকত বইলি এহন। উগ্গা গরিব মিক্কা সাহাবি আইস্যে। গরিব হঅনা? অক্তর ভাত অক্ত হা দে দি। হামাইলে হাইত্তারে, ন হামাইলে উয়াস থাআ ফরে। তই ইবা আইয়েরে আঁর রসুলরে দরহাস্ত দের। ইয়া রাসূলুল্লাহ, আঁই অমুক ফাআরর হাইন্দাত থাকি দে। মানে খাজুর ফাতার ঘরর, খেজুর ফাতার। ফোয়াছা আইয়ে হঅ উগ্গা আছে, আলহামদুলিল্লাহ হুজুর, ইয়া রাসূলুল্লাহ। তই দুঃখর বিষয় অনরে বিচার দিতাম আইস্যি দে। কি বিচার? আঁত্তু উগ্গা উট আছিল। কি আছিল দে? ইবার ফিডর উদ্দি মাল সামানা বোয়াইয়েরে কিছু ফইসা রোজগার গইত্তাম। ফোয়াছা সংসার চালাইতাম। তো এহন হঠাৎ গরি ইয়া রাসূলুল্লাহ হলে বেকলে বিয়ারাম আইয়েরে উট্টো এসে হন নি। এহন আঁই আর উগ্গা উট কিন্নুম দে এইল্লা ফইসা কড়ি আঁত্তে নাই। এবং আঁর ঘরগান আঁই ফিডত বস্তা বোয়াইয়েরে এক মাথাত্তুন এক মাথা যে লই যাইয়ুম, এ বলো। উগ্গা উপযুক্ত ফোয়া যে আঁরে টিঁয়া হামাই আনি ঘর চলাইবো এইল্লা ফোয়াবো। এহন ইয়া রাসূলুল্লাহ, আঁরে এক্কান অনে রসুলর সমাধান দন। অনে রহমতর নবী, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। বিরক্তি লাগের না? গম গরি উইন্নো। ইবা বড় জটিলত ন ফাইজ্জে। বস্তা বইবার বলো, কিনিবো দে এইল্লা টিঁয়াবো, হামাইলো যে গরিবো, ঘর চালাইবো দে এইল্লা ফোয়াবো। আঁর রসুলরে আইস্যে দে বিচার দিবার লাই। ইয়া রাসূলুল্লাহ, আঁর উগ্গা উট কিনিবার অনে হনো অনত্তে তাইলে দন, অইন্য কিয়ত্তে তাইলে আঁর উগ্গা সহযোগিতা গরন। আঁর রসুল পাক এক্কিনি গরি চোখ মোবারক বন্ধ গরি হঅদ্দে, আঁত্তে তো এডে হনো আপাতত উট-টুট নাই। যে উগ্গা আছে ইবাত গরি আঁই সঁরি, ইক্কাত্তুন ইক্কা যাই। তবুও রসুল রহমতর নবীর হাছে আইস্যো, তুঁই হাইল্লা আতে কিল্লা যাইবা? আঁই নবীয়ে সমাধান ন দিলে তোঁয়াত্তে তো ঘুরা ফরিবো আজীবন। তুঁই আঁর জামাতা হযরত ওসমান জুন্নুরাইন, ওসমান গনি, যিবা ধনী। তুঁই আঁর জামাতা হযরত ওসমানর হাছে যঅ, আঁই নবীয়ে হই বুলি হইয়ো, তোঁয়ারে উগ্গা কি দিতো হইয়ো? উট দিতো হইয়ো। হতান বুঝত আইয়ের না? এক্কান জুনাইদ বোগদাদির ঘটনা গেইয়্যে, মাদ্রাসার ফোয়ারে ইজ্জত গইল্লে কি অয়? এই আর এক্কান দরগি দিয়ে। গম গরি বুইজ্জো। এই বাবারা, মারা, আমার দিকে দেখো। এহন ওসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে যঅ। আঁরার মেহমান না? সালাতুন ইয়া। বইয়ন বেগ্গুনে। আর এই বাবারা, তোমা বসো, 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 বসো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরার আলহামদুলিল্লাহ মেহমান পাত্তি আইস্যে, শুকরিয়া। এই মাদ্রাসার বার্ষিক কি চলদ্দে ইবে? ইবে এনে মিলাদ ন, ইবে সভা চলদ্দে। তা আঁরার পাত্রী সাব আইস্যে, আঁরাত্তু খুশি লাগের। আলহামদুলিল্লাহ। হন হদ্দুর যাইবো, ইয়ান আল্লাহর দরবারত লেখা আছে। তই আল্লায় কবুল গরক, আঁরা দোয়া গরি। তই শুকরিয়া, দোয়া লইবো। বেগ্গুনর মহব্বত দেখাইবো। আঁর রসুল পাক ওই সাহাবিগরে ফাটাইল দে হডে, হযরত ওসমান জুন্নুরাইন, দুই নূরের অধিকারী। আঁর রসুলর দুয়া কইন্যারে কি গইজ্জে? শাদি মুবারক। যাইয়েরে ফোঁইছ্যে। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুর ঘরত যাই, দরবারত যাইয়েরে ফোঁইছ্যে হনা? এ মানুষ ফোঁইছ্যে। বইয়ুন, বইয়ুন। বইয়ুন, বইয়ুন। সালাতুন ইয়া زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া محبت کمانے والے سے وہ جذبہ ہے، سنو لوگو، یہ جس منوں میں سما جائے، وہ من میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া নারায়ে তাকবীর। জাহাঙ্গীর আলম আল কাদেরী সাহেব। জিন্দাবাদ। পবিত্র ঈদে মিলাদুন্নবী। জিন্দাবাদ। শাহেনশাহে সিরকত। জিন্দাবাদ। ওই আর চিন্তা ন গরি, তোর বাপ্পন এহন বেশ অইবো। ওই তক, আঁই হই মানে। তইলে আইয়্যো না, আঁই আঁর বিষয়গান ইয়ান্নান মুদা লাগাই দি। লস্সর ন গরি কুনু। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর দরবারত গেইয়্যে হনা? এ গরিব মিক্কা সাহাবি ইবে গেইয়্যে। তই যঅনের ফরে এই ফোয়াছার নইদ্দো, উইক্যা যা। যঅনের ফরে হযরত ওসমান গনি রাদিয়াল্লাহু তাআলা আনহু ইবে ম্যানেজারর লই এক্কানা কি বিষয়ে খুব গরম অইছে হঅ। খুব বড় গরি হঅ। গরম। ইবা হঅদ্দে আঁই আইলাম দে গোঁট খুঁজিবিল্লাই। আইলাম দে কিয়ল্লাই? এহন তো দেইদ্দে এডে বড় আলা অবস্থা খারাপ। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুর মাথা খুব গরম ম্যানেজারর উদ্দি। বিষয় কি? ঝগড়ার বিষয় কি? চেরাগর বোঁতি এক্কানা টানি দিয়ে দেই, বেশ জ্বলের দেই। ইসব। চেরাগর কিতা দে? বোঁতি হঅদ্দে না? ফিতে ইয়ানরে এক্কানা হমত্তুন কি গরি দিয়ে দেই? বাড়াই দিয়ে দেই, তেল বেশ জ্বলের দেই, ইয়াল্লাই ম্যানেজারর উদ্দি কি অইয়্যে? আয়, বুড়োয় হঅদ্দে, এক্কানা চেরাগর বোঁতি টানি দিয়ে দে, ম্যানেজারর কিয়ামত চলের। এ ফাঁকত যুদি আঁই উগ্গুয়া উঁট খুঁজি দই, তইলে তো আঁর মত হাঁচাইয়্যে। ইন্দিক্কিনি চেরাগের বঁতি টানি দিয়ে দে, তেল বেশ জ্বলের দে, ম্যানেজারর কি চলের? কিয়ামত। এডে এই ফাঁকদি যদি আঁই উগ্গা কি খুঁজি? উট্ট উগ্গা দামি জিনিস। এসে হন নি? উগ্গা বউত দাম। প্রায় 200-300 রিয়াল। এহন আঁই তো কিয়ামতর অবস্থার অবস্থা দেখি, পরিস্থিতি দেখি আর উট ন খুঁজে, হঅ না। ন খুঁজে, এনে অবস্থা অনুকূলে যেত্তে ন দেখে, যেইল্লা আইস্যি, এইল্লা আই গিয়ে গই। আইস্তে আইস্তে আঁর রসুলে পাকর হাছে আই গিয়ে গই। আঁর দয়াল নবীয়ে হঅদ্দে, ওবা, তোঁয়ারে আঁর ওসমান উট ন দে না? আঁর নবী ফুছার লইবো তো। আঁর ওসমান তোঁয়ারে কি উট ন দে না? তে ইবা হঅদ্দে, ইয়া রাসূলুল্লাহ, হনো ন দে দে ন। অবস্থা এক্কানা জটিল। ম্যানেজারর লই কি চলের? ঝগড়া চলের, এক্কানা চেরাগের ফিতে কি অইয়ে দে? উঅরমিক্কা টানি দিয়ে দে, ইবার উদ্দি কিয়ামত চলের। এহন ইয়ানল্লাই আঁই অবস্থা বড় ভালা ন দেখি দে, আই গেই দে। আঁর রসুল পাক মুচকি হাসি দি। আঁর রসুল হাসিলে সামনের দাঁত মোবারক দি ইয়াখরুজু নূর, নূর বার অইতো। বড় গরি হঅ না। আঁর রসুল হঅদ্দে, আবার যঅ। ইবারে হঅদ্দে? ইবা আবার গেইয়্যে, আঁর নবী যেত্তে হঅর ন যাই ফারের না। আঁর নবীর ইয়ান আদেশ। হযরত বেলাল রাদিয়াল্লাহু আজান দিয়ে, সাহাবায়ে কেরাম অইন্যগুনে আজান দিয়ে, কিন্তু আঁর নবী হনোদিন আজান ন দে। আঁর রসুলে যদি, আঁর নবী হনোদিন আজান ন দিয়ে, আঁই নবী যদি আজান দি হাইয়া আলাস সালাহ হই, আঁর ডাকর ছুডি হনো মানুষ যদি ন আইস্তো মসজিদত, ইতার ইমান যাইতো গই। ইয়াল্লাই আঁর নবীয়ে কি ন দে? আজান ন দে। রসুলর ডাক ইবা এত মজবুত। ইবা আবার গেইয়্যে। এবার এদে তো হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুর মন এক্কানা ফুরফুরা। আচ্ছা, ফুরফুরা বুঝো তো? মানি ফ্রেশ, ফ্রেশ মাইন্ডের। তহন উইবা যাইয়েরে উগ্গা সুন্দর গরি কি দিল? আসসালামু আলাইকুম ইয়া আমিরুল মুমিনিন। সালাম দিল। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহু হঅদ্দে, "ওবা, তুঁই হত্তুন আইস্যো?" হঅদ্দে, "আঁই আল্লার রসুলর সাহাবি।" গুরা গুরা গরি ঘটনাআন হঅর। আঁত্তু উগ্গা উট আছিল, হলে বেহলে। এসে হঅর নি? মরি গেইয়্যে গই, আঁই আর উগ্গা উট কিন্নুম দেইল্লা টিঁয়া ফইসা ও দেইল্লা নাই, বস্তা বইয়ুম দেই বলো। আল্লার রসুলে অনর হাছে ফাটাইয়্যে দে, অনত্তুন উগ্গা কি দিবেল্লাই? উট দিবেল্লাই। অনরা আঁর হতাউন বুঝিতে লাইগ্যোন না? হ্যাঁ। চ্যাপ্টার এক্কান শেষ অই গিয়ে, বছর সরাবির। ইয়া, ইয়ান নান দরগি দে গম গরি মাথাত লইবো। আঁই ডাক্তরর হাম অইলদে সিলফ দঅন। ওষুধ খাইবা না ন খাইবা, ইয়ান তোঁয়ার দায়িত্ব। কিন্তু আঁই সিলফ দিদ্দে। তই এবার গেইয়্যে না? আঁর রসুলে হইয়্যে আঁর জামাতার হাছে আবার ওসমান জুন নুরাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে যাইয়েরে ফোঁইছ্যে, এবার এদে মন দিল ফ্রেশ। যাইয়েরে কি দিয়ে? সালাম দিয়ে, "আসসালামু আলাইকুম ইয়া আমিরুল মুমিনিন" হই সালাম যেত্তে দিয়ে, দঅনর বাদদি নিচে বইস্যে, গরিব মানুষ, হডে? হযরত ওসমান রাদিয়াল্লাহু হঅদ্দে, নিচে বইয়ন ফইত্তো ন, তুঁই আঁর ডাগত বইয়্যো। আমার পাশে বসো। উইবার মন্নান আরো, এসে হঅর নি? বড় অইয়্যে। কিল্লাই আইস্যো? আঁর রসুলে হইয়্যে দে, অনরে হইয়্যে দে, উট দিবেল্লাই, আঁর অভাব চলে। উট আছিল ইবা মরি গেইয়্যে গই। হযরত ওসমান রাদিয়াল্লাহু ইবার মিক্কা চাইয়েরে হঅদ্দে, উট না? উইবা হঅদ্দে, ও খোদা। আঁই ন হই। ইবা বুইজ্জে দে আবার চেরাগর ঢুইক্কা বাজি যাইবো। খোদা, আঁই ন হই, আল্লার রসুল আঁরে ফাটাইয়ে দে। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহু একটা আঁশি মারিয়েরে হদ্দে, ওই উইক্কা উজু চ, মাডো উজু। মাডে দেখেদ্দে শত শত উট চরের। হঅ না, শত শত উট। হযরত ওসমান রাদিয়াল্লাহু হদ্দে, মাডত যাইয়েরে তোঁয়াত্তে যিবা গম লাগে, বাছা, সুন্দর, তাজা, যিবা ভালা লাগে, এত্তুন উগ্গা লইয়েরে যঅ গই। কিন্তু হতন বাদে হদ্দে। এক্কা জোর গরি হইলে গম লাগে। আরো বড় গরি হঅ। আর একবার হইলাম ফাল্লা। ও যেডা 48 বস্তা আলগাই দঅ, যেডা হদ্দে 60। বস্তা আলগাইয়ুম দে বল ইবা এহন। হদ্দে ও যেডা বস্তা ইবা তোঁয়ারে দি ফেলাই দে। হদ্দে তইলে তুই 60। কিভাবে নিয়া ফরে আঁত্তে জানা আছে। দে দে বাতাস ইবা এডে ঘুরেদ্দে। এহন গোডা স্বাধীন গরি ন দিল। এডে মাডত যিবা বড়, যিবা তাজা, যিবা সুন্দর, ইবা লইয়েরে যঅ গই। ইবা খুশি অইয়ে না? আচ্ছা, হন নি? ইবা গরিব মানুষ, ইবা সাহাবি, ইবা হযরত ওসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহুরে জিজ্ঞেস গরের, অনে বেয়াদবি মাফ গইল্লে আঁর উট দিয়ো দে ইবা কি আবার লই ফেলাইবা না? হযরত ওসমান রাদিয়াল্লাহু আনহু দি ফেলাই দে ইবা লইয়ুম কিল্লাই? দি ফেলাই দে ইবা, ইবা দান গরি দি, ইবা আল্লাহর ওয়াস্তে কি গরি দি? দান গরি তোঁয়ারে দি ফেলাই। দঅনর ফরে আঁই আসমান উজু চাই থাক্কি। ফেরেস্তা অক্কলে খোয়াব উলা গরেদ্দে, হযরত ওসমানর আগে ফিছে, ডাইনে বামে 80,000 ফেরেস্তা আঁডা চলা গইত্তো হদ্দে। আঁর নবী দোয়া গরি গেইল দে। হদ্দে তোঁয়ারে উট ইবা যেত্তে দি ফেলাই, ফেরেস্তা অক্কলরে আল্লায় ডাক মাইল্লো। ফেরেস্তা অক্কলরে হদ্দে, আজিয়া হযরত ওসমান রাদিয়াল্লাহু আনহু উট দান গরি গিয়ে। সোয়াবর হাতাত উট ইবার লেখা আজিয়াত্তুন শুরু গরিবা দে। উট মরি যাইবো গই। যিবা উটর লাই আইস্যে ইবা মরি যাইবো গই। হযরত ওসমান রাদিয়াল্লাহু দুনিয়াত্তুন পর্দা গরিবো। কিন্তু সোয়াব লেখা শুরু অইয়ে দে, ইবা কিয়ামত ফইজ্জন্ত লেহনাত অই থাইবো। বড় গরি হঅ। আল্লাহু আকবার। জিন্দাবাদ। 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 ইয়ান বুঝাইতার গিনি। কিন্তু উট মরি যাইবা, তুঁই মরি যাইবা, আঁই যাইয়ুম গই দুনিয়াত্তুন, কিন্তু সোয়াবর খাতাত লেখা শুরু গরি দে ইবা কিয়ামত ফইজ্জন্ত। দানর খাতাত লেখা শুরু অইয়ে দে ইবা কিয়ামত ফইজ্জন্ত। লেখা কি অইতো ন? বন্ধ অইতো ন, আঁরা মরি যাইয়ুম গই দে, কিন্তু আবাদুল আবাদ সোয়াব এগুন কবরত থাইবো। তইলে শব্দ দুয়া অই গিয়ে। উগ্গা বছর সারাবি। যিবা উগ্গা মাদ্রাসার ছাত্ররে ইজ্জত গরি গিয়ে দে, ইবার নাম উইট্যে দে অলি আল্লাহর কাতারত। আর ইবারে উগ্গা উট দান গরি গিয়ে দে, কিয়ামত ফইজ্জন্ত ফেরেস্তা অক্কলে লেখা শুরু গরি গিয়ে দে, হযরত ওসমান উট দান গরি গিয়ে, হযরত ওসমান উট দান গরি গিয়ে, হযরত ওসমান উট দান গরি গিয়ে। লেখা কি এদিন না, না কিয়ামত ফইজ্জন্ত লেখিবো দে? বড় গরি হঅ। সুবহানাল্লাহ। তো এই নবীর বাগান নান, আঁরা একদিন বেগ্গুন মরি যাইয়ুম গই, কিন্তু নবীর বাগান থাই যাইবো। এই যে হন নি? প্রজন্ম আইবো যাইবো, কিন্তু আজি আঁরা 5 টিঁয়া, 10 টিঁয়া, 1000 টিঁয়া, লাখ টিঁয়া, ইয়ান দিয়েরে যে জারি গরি যাইয়ুম গই, ইন আজীবন স্মৃতি হিসাবে বউ ফোয়ায়ে দোয়া ন গইল্লেও নবীর বাগানত্তুন দোয়া ইয়ান কবরত ফোঁছিবো। সুবহানাল্লাহ।